សូមបងប្អូនជួយចុច Subscribe និងសញ្ញារូបកណ្ដឹងនៅលើ Channel Server ទាំងអស់គ្នាដើម្បីទទួលបានវីដេអូថ្មីៗប្លែកៗជារៀងរាល់ថ្ងៃសូមអរគុណបាទសូមស្វាគមន៍ប្រិយមិត្តទាំងអស់នៅតាមបណ្ដាញសង្គម YouTube ទាំងអស់គ្នាបាទពេលនេះយើងមកតាមដាននូវព័ត៌មានថ្មីមួយទៀតហើយបាទព័ត៌មាននោះគឺមានចំណងជើងថាអ៊ុញញូថាមែនចិនប្រកាសប្រឆាំងនឹងអាមេរិកយ៉ាងដាច់ខាតចំពោះការចុចបាទចង់ដឹងថាចំពោះអ្វីយើងទៅតាមដានទាំងអស់គ្នារដ្ឋាភិបាលទីក្រុងប៉េកាំងនាថ្ងៃពុធនេះបានសម្ដែងការតវ៉ាយ៉ាងខ្លាំងចំពោះសហរដ្ឋអាមេរិកចំពោះការចុះហត្ថលេខាលើច្បាប់មួយស្ដីពីការផ្ដល់ទំនុកចិត្តឲ្យអាស៊ីនេះបើតាមការដកស្រង់ការផ្សាយចេញពីទីភ្នាក់ងារសារព័ត៌មានចិនស៊ីនហួរនៅល្ងាចថ្ងៃពុធទី2ខែមករាឆ្នាំ2018នេះនាដើមសប្តាហ៍ប្រធានាធិបតីអាមេរិកលោកដូណាល់ត្រាំបានចុះហត្ថលេខាឲ្យច្បាប់ខាងលើចូលជាធរណីមានពេញលេញដែលជំរុញឲ្យអាមេរិកបង្កើនសកម្មភាពចូលរួមពាក់ព័ន្ធនៅក្នុងកិច្ចការតំបន់ Indo-Pacific ក៏ដូចជាពង្រឹងការគ្រប់គ្រងទៅដល់តំបន់នេះដោយរួមមានការលក់សភាវុធទៅដល់បណ្ដាញសម្ព័ន្ធមិត្តរបស់ទីក្រុងវ៉ាស៊ីនតោនក្នុងនោះក៏មានកោះតៃវ៉ាន់ផងដែរអ្នកនាំពាក្យក្រសួងការបរទេសចិនលោកលូកាំងបានលើកឡើងថាច្បាប់ផ្ដល់ទំនុកចិត្តឲ្យអាស៊ីនេះគឺបំពានទៅលើគោលនយោបាយចិនតែមួយនិងប៉ះពាល់ដល់កិច្ចការផ្ទៃក្នុងរបស់ចិនបើតាមលោកលូទីក្រុងប៉េកាំងទទូចឲ្យអាមេរិកបញ្ឈប់ការអនុវត្តច្បាប់នេះហើយដោះស្រាយបញ្ហាតៃវ៉ាន់ឲ្យបានត្រឹមត្រូវដើម្បីជៀសវាងការបំផ្លិចបំផ្លាញទៅដោយទំនាក់ទំនងទ្វេភាគីព្រមទាំងសន្តិសុខនិងស្ថិរភាពនៅតំបន់ច្រកសមុទ្រតៃវ៉ាន់ផងដែរបាទគួរជម្រាបដែរថានៅក្នុងថ្ងៃជាមួយគ្នានេះប្រធានាធិបតីចិនលោកឈីជីងពីងគឺបានកាត់សង្កត់ធ្ងន់ថាបញ្ហាតៃវ៉ាន់គឺជារឿងផ្ទៃក្នុងរបស់ប្រទេសចិនហើយមិនអនុញ្ញាតឲ្យមានការលូតលាន់ពីខាងក្រៅដាច់ខាតបន្ថែមពីនេះប្រធានាធិបតីចិនក៏បានអំពាវមនាវឲ្យកោះតៃវ៉ាន់មករួបរួមជាមួយនឹងទីក្រុងប៉េកាំងដើម្បីទទួលបានការធានាសន្តិភាពយូរអង្វែងគណៈចិនក៏បានប្រងព្រៀងផងដែរប្រមានផងដែរថាការប្រកាសកម្លាំងបាយនៅតែអាចកើតឡើងនៅក្នុងករណីមានបរទេសណាមួយចង់បំបែកកោះតៃវ៉ាន់ចេញពីចិនដីគោកនោះបាទនេះគឺជាព័ត៌មានថ្មីមួយទៀតដែលសហរដ្ឋអាមេរិកលោកដូណាល់ត្រាំបានចង់ពង្រឹងបង្កើតច្បាប់មួយដែលអាចលូកដៃចូលទៅក្នុងអាស៊ីហើយនឹងចង់លក់សម្ភារវត្ថុឲ្យសម្ព័ន្ធមិត្តដូចជាកោះតៃវ៉ាន់ដែលធ្វើឲ្យប្រធានាធិបតីចិនលោកឈីជីងពីងគឺមានការប្រតិកម្មយ៉ាងខ្លាំងទៅចំពោះសហរដ្ឋអាមេរិកផងដែរបាទពេលនេះខ្ញុំបាទក៏សូមបញ្ចប់អត្ថបទទី1ត្រឹមប៉ុណ្នេះក៏បងប្អូនអារម្មណ៍ប្រិយមិត្តទាំងអស់មកតាមដាននៅព័ត៌មានទី2វិញម្ដងបាទព័ត៌មានទី2គឺមានចំណងជើងថាអបអសាតការនាំចូលគ្រឿងចក្រមកសាងសង់ផ្លូវល្បឿនលឿនភ្នំពេញព្រះសីហនុនិងមកដល់នៅចុងខែមករានេះហើយបាទនេះគឺជាដំណឹងល្អមួយទៀតហើយបាទនៅទីបំផុតការសង់ផ្លូវល្បឿនលឿនពីភ្នំពេញទៅកាន់ក្រុងព្រះសីហនុកាន់តែជិតខិតមកដល់ហើយដោយបច្ចុប្បន្នក្រុមហ៊ុនចិនដែលទទួលបន្ទុកសាងសង់ផ្លូវនេះបានដឹកគ្រឿងចក្រមកដល់កម្ពុជានៅចុងខែមករានេះហើយអគ្គនាយកបច្ចេកទេសនៃក្រសួងសាធារណការនិងដឹកជញ្ជូននូលោកនូវឌ្ឍនៈបានមានប្រសាសន៍ឲ្យដឹងតាមទូរស័ព្ទរសៀលថ្ងៃទី4មករានេះថាគ្រឿងចក្រសម្រាប់សាងសង់ផ្លូវល្បឿនលឿននេះនឹងដឹកមកដល់កម្ពុជានៅចុងខែមករានេះដោយគ្រឿងចក្រទាំងនោះគឺមានតម្លៃប្រមាណជា100លានដុល្លារសហរដ្ឋអាមេរិកលោកបានបន្តទៀតថាបច្ចុប្បន្នក្រុមអ្នកជំនាញចិនជិត200នាក់បានមកដល់កម្ពុជាហើយហើយការសាងសង់ស្ថានីយ៍និងការិយាល័យសម្រាប់ស្នាក់នៅនឹងចាប់ផ្ដើមសាងសង់នៅក្នុងពេលឆាប់ៗនេះលោកក៏បានគូបន្តទៀតថាច
chỉ mùi khả nha ni, rất thập ba, bàn nâng cổng bông tay bẩn lươn ca đọc sài phòl bạc bò từ lơ bạc chìa bò rốt. Đại miên đây nè tam đọc bọn tiếng nô, đại càng nghiên ni cứ miên phiếp smoke smoke bẩn tịnh. Lúc các bạn bàn tỏ tiết tha nè bê vừa lia bạc cả đặt than sang song nè bê ná, cứ lúc bàn tỏ đăng chạy bác nè lời tệ. Bàn tay cứ mình châm nái bê dù nụ tệ. Bà dung tam nè nông bị cổ xuống xa thiệt ra nạ ca nâng đất chính chôn lục và xím. Số rì dạ, cứ bàn miền bà xa, ở đằng ca bì bê thơm mây đi thả. Phải lực bươn lươn phân nông bênh bà xa hà nụ nâng chạy chênh bì đậm bòn ô đấm. Nây chùm nôch bà xóp rô viêng phân lâu tư tùm nộp gặp sở. Nâng ô cắt này kháng sạch đam nây phân lực chiên lịch buồn. Lúc bạn bàn tỏ thì thà chênh bì rì thị ní phân nông bình. Phần ní nâng thật nơi phân này kháng sạch đam sọp tam phân lợi chiếc lệch buôn. Bảo vãnh bảo mạng chìa 30 km. Tờ phân ní nghịa mọc chuyên đầy vinh rồi hốt đò sọc bầy nốt. Tờ nghịa mọc sạch đam đầy vinh rồi hốt đò krong và xây hà nụ tại mặt đòn. Lúc của bạn bàn tỏ chứa tiết tha phần đó xong khăn ni nâng sang sân được hai vị trí ca hỏi. Ni bà tam ca bỏ ca rộ bỏ ai dạ đâm tê rọt mần trái. Sân chanh thơ rọt mần trái cổ xuống xa thiên rạ ca nâng đặc trình chùn. Lúc của bạn bàn tỏ tiết tha phần bỏ vãnh chiêng 10 km nâng chùm này thả vị ca sang sân ở 10.400 liên đô la giá hạ rọt ám rạch ni. Nâng sang song rồi dạ bê 4 chân nằm. Hai phần ní nâng miên rộp bông bật chất tàng song kháng đập bay cùng ai miên ca rộng khán bì ca thơ cho ra cho lòng cắt cho ơn. Lục và xin xô rì dạ bàn bật tỏ tiết tha phần lợi bươn rươn rư có expressway. Nâng miên tỏ tăng mập hay 4 mai đòi rụt dôn ai bạc bò bàn bì cần lõng. Tiếng tư nâng tiếng mọc, hai miên xuân cho ba nơi trong cảnh đá tăng bì rịt thị ní phân nông bình, rồi hốt tất đo khai bà xây hà nụ phong đài. Bạn này cứ chỉ bỏ ra miên thăm mây mùi tiết đài dường đăng hai thà nâng miên cùng rô mong cát phá lây lập bươn lươn bì phân nông bình tới cổng bà xây hà nụ. Và bên này cứ bàn ở lịch chỉ rục riêng bằng tịch bằng tuổi hai cứ đời xa tại cường chạc. Nâng cường chạc nâng đặc mặc đo nâng trong khai mẹ kỳ ra ní hào cường chạc xâm rạp thơ vơ phá lâu ní. Bạn bên ní khi chung bạc cơ sô mình chọc án thập bọt tí bí trăm bất ní. Có bông bài rộng bà dù mặt tiếng ớ mặc tạm đàn nâng bò rơ miên tí bây. Đã chì bò rơ miên bình chọc vinh mặt đoàn. Bạn đã bò rơ miên tí bây ní cư mình chùm đoàn chân tha xa hạ cơn vơi khu mênh buôn rụp. Nâng bạc á chì bạc cam chì phá lâu ca sẽ hạ cân với khu mênh buôn rụp nâng bạc ạ chi và căm chi phá lời ca nâng đàm chân nàm bì bòn đập rộng buôn. Cùng hôn ạ chi và căm tiền nô hưu miên mô tô gears. Nay sẽ và căm nâng xong phía rẹ mô tô thông. Mà lý sẽ và căm xà lòn. Hàng nê là ca đáy mạ bù nâng gô gô thạ xì Cambodia. Cứ chia sẽ và căm hai rủ mọ con bay nâng thạ xì tam tù rạ sạp. Khi nào ạ chi và căm chi chả ơn cổng phong ta rích đó đa chi bần tàu bần tòp đại bộ bình tự đòi ca bà khuôn bà chênh khí nha nô. Sẽ hạ cân với khu mênh đại bạc ạ chi và căm phá lời ca nơi đàm chân nằm bì bòn đập rộng bốn. Bạn rộng một số bài bà chênh tìm xa tam rồi dẹp bằng cách ép. Đâm bây bà đo sẽ và căm rõ hạ hơi nghi sửa tự đòi ạ tệ thị trơn phong đài. Gogo Taxi Cambodia cứ chia sẻ và căm hai rủ mọ con bay tam taxi tam cam vị thi tu đất sắp. Cứ thầm mây mùi tiết đài tớp tay bảo lộc nông tiếp xa bảo tay Campuchia nơi đàm chân nằm bì bòn đọc rằm bồn nì. Gogo Taxi Cambodia nâng bảo ca bảo tệ bát ca e bảo bọc luôn chìa phá lời ca. Nơi âm lông bẹ cận đa khai mẹ cà ra chân nằm bì bòn đọc rằm bồn. Lúc tôi bị sát hạ sự tháp bằng nắc, nâng chia nẹ cổ cọng tìm xa nè cổ hôn gô gô thạ xì khai mô đía. Bạn bằng chìa bạp xa bò rơ miên thầm mây nì thà. Cảm bị thi hai rủ mọ càng bay nâng tạ xì tam tu rơ xa mô ní. Nâng bằng cán chia chùm rơ can tay là ô bà xa xâm rạp ả thể thật chôn. Chỉ mùi khí nì gô gô thạ xì khai mô đía chôn mọc bằng bênh phiếp khóa chân lọ. Nay chùm nuôn mùi ní nè khôn ông tìm xa bàn.
ចំណែកឯលោកមាសវុធីសហស្ថាបនិកក្រុមហ៊ុន Moto Gear ដែលជាក្រុមហ៊ុនផ្គត់ផ្គង់សម្ភារៈនិងសេវាថែទាំនិងជួសជុលម៉ូតូធំបាននិយាយថាក្រុមការងារលោកកំពុងតែរៀបអេបដើម្បីឲ្យអតិថិជនហៅសេវាកម្មជួសជុលទៅដល់ទីកន្លែងនិងតុបតែងហាងផងដែរលោកវុធីបានបញ្ជាក់ទៀតថាអេបដែលផ្ដល់សេវាកម្មទៅដល់អតិថិជននេះនឹងអាចឲ្យរួចរាល់មុនពេលដែលអាជីវកម្មលោកបានដើរបើកដំណើរការជាផ្លូវការនៅដើមឆ្នាំ2019នេះចំណែកឯសហស្ថាបនិកក្រុមហ៊ុន Moto Gear បានបញ្ជាក់ដូចនេះថាឥឡូវនេះយើងកំពុងតែរៀបចំហាងបាន 90% ហើយយើងបានដំណើរការជាបណ្ដាបណ្ដាហើយយើងកំពុងតែសាកល្បង App ឲ្យមានដំណើរការល្អ App មានមុខងារជួយទៅដល់អតិថិជនអាចចូលមើលពីសម្ភារៈម៉ូតូដែលខ្លួនចង់បានទាំងពីតម្លៃអ្វីដែលពិសេសនោះគឺអាចហៅសេវាកម្មជួសជុលនិងរកទីតាំងជើងតាមរយៈ App បានផងដែរហើយ App គឺអាចកត់ត្រាអតិសញ្ញាណប័ណ្ណអត្តសញ្ញាណអតិថិជនពេលដែលគាត់មករកសេវាកម្មពួកយើងលោកសែនពិទូសហស្ថាបនិកក្រុមហ៊ុននីលកាយបាទសន្តោសនីលកាដៃម៉ាជាភាសាខ្មែរដែលមានឈ្មោះថាពូនោះបានចាប់ផ្ដើមដំណើរការជាបណ្ដាបណ្ដាតាំងពីខែតុលាឆ្នាំ2018មកម្ល៉េះគឺដើម្បីសាកល្បងនៅផលិតផលនីលការបស់ខ្លួនតាមរយៈការចរាចរផលិតផលនីលការម៉ាកខ្មែររយៈពេលជាង3ខែមកនេះលោកពិទូគឺសង្កេតឃើញថាអាជីវកម្មរបស់ខ្លួនអាចមានដំណើរការល្អនៅថ្ងៃអនាគតក្រោយពីមានការគាំទ្រពីអតិថិជនជនជាតិនិងអន្តរជាតិផងដែរពោលគឺលោកបាននាំចេញទៅកាន់ប្រទេសកូរ៉េខាងត្បូងប្រទេសអារ៉ាប់និងសហរដ្ឋអាមេរិកជាដើមដោយសារឃើញសក្តានុពលផលិតផលខ្លួនបែបនេះលោកពិទូគឺក្រុងសម្ពោធអាជីវកម្មជាផ្លូវការនៅចុងខែមករាឆ្នាំ2019ខាងមុខនេះព្រោះបច្ចុប្បន្នកំពុងរៀបចំរចនាសម្ព័ន្ធបុគ្គលិកនិងរៀបចំកន្លែងថ្មីឲ្យកាន់តែធំជាងមុនលោកនិយាយថាខ្ញុំកំពុងតែរៀបចំការិយាល័យថ្មីព្រោះត្រូវការពង្រីកបន្ថែមធំជាងមុនដែលមានកន្លែងតាំងបង្ហាញនាឡិកាដល់ភ្ញៀវនិងរៀបចំផ្នែកនីមួយៗឲ្យនៅជិតគ្នាពីព្រោះមុនផ្នែកដំណើរការនាឡិកាផ្លាទីននិងផ្នែកផ្សេងៗទៀតនៅឆ្ងាយពីគ្នាដែលនាំឲ្យពិបាកធ្វើការដូច្នេះកន្លែងថ្មីនេះយើងប្រមូលមកជុំគ្នាតែម្ដងឲ្យក្លាយទៅជារោងចក្រមួយតែម្ដងប្រហែលនៅក្នុងកំឡុងខែមករាឆ្នាំក្រោយដូច្នេះយើងនឹងអាចសម្ពោធជាផ្លូវការនៅចុងខែមករាដើមខែកុម្ភៈឆ្នាំ2019នេះចំណែកឯកញ្ញាហ៊ួនច័ន្ទដេវីផាសហស្ថាបនិកម៉ាលីសដែលជាក្រុមហ៊ុនផ្ដល់សេវាកម្មកក់សេវាកម្មសាឡនសម្រាប់សុភាពនារីក៏ត្រៀមបើកដំណើរការអាជីវកម្មខ្លួនជាផ្លូវការនៅដើមឆ្នាំ2019ខាងមុខនេះផងដែរទាំងនេះគឺជាសកម្មភាពអាជីវកម្មថ្មីរបស់សហគ្រិនវ័យក្មេង4រូបនៅក្នុងចំណោមសហគ្រិនជាច្រើនរូបទៀតដែលសារព័ត៌មានថ្មីថ្មីបានជួបសម្ភាសន៍ពីគម្រោងអ្នកជំនួញវ័យក្មេងនៅប្រទេសកម្ពុជាយើងផងដែរបាទនេះគឺជាព័ត៌មានថ្មីមួយចំពោះអ្នកដែលចង់បង្កើតជាសហគ្រិនជាក្រុមហ៊ុនអ្វីគឺអាចយកគំរូទៅតាមសហគ្រិនមុនដែលយើងអាចសិក្សាពីការប្រជុំនិងការជោគជ័យរបស់ពួកគាត់ដើម្បីឲ្យយើងឈានទៅមុខបានយ៉ាងល្អនិងមិនសូវមានកំហុសឆ្គងច្រើនផងដែរបាទនៅពេលនេះខ្ញុំបានក៏សូមបញ្ចប់អត្ថបទទាំង3នេះត្រឹមប៉ុណ្ណេះបាទក៏សូមអរគុណប្រិយមិត្តទាំងអស់ដែលតាមដានតាំងពីដើមរហូតមកដល់ចប់ផងដែរបាទសូមអរគុណសូមជម្រាបលា